안녕하십니까. 네, 안녕하세요. 저희 태양광나루 제품을 구입해 주셔서 정말 감사의 말씀드리겠습니다. 네, 저희가 이렇게 용인 향림동산에 와서 네. 난로를 설치했는데 시공 과정이 어떠셨는지요? 저희가 뭐 이런 시공 태양광난로 덕분에 진짜 이 벽난로 문화를 제가 체험할 수 있었죠. 다른 벽난로 회사들은 설치에 상당히 본인들이 난항을 겪고 여기 설치하러 왔다가 돌아가는 회사도 있으니까 태양벽난로 덕분에 저는 이 벽난로의 문화를 체험해 볼 수 있어서 감사하게 생각합니다. 감사의 말씀드리겠습니다. 근데 곧 입주를 하실 건데요. 네. 올 겨울에 가족들과 어떻게 겨울이 나실 건지 제가 궁금해서 어떻게 겨울이 어떠실 것 같습니까? 예, 아주 뭐 이 벽난로 덕분에 전원 생활을 하는데 이 벽난로가 또 하나의 추억을 만들고 또 집사람이나 저희 아이들한테도 이 따뜻함이 전달돼서 그 춥지 않은 겨울이 되지 않을까. 여기 와서 좋은 추억이 되지 않을까 이렇게 예. 기대합니다. 감사합니다. 그리고 저희 태양광나루를 구입해 주셨는데 네. 이 구입해 주시게 된 계기가 어떻게 되시는지요? 저는 여기 벽난로 설치 때문에 대한민국의 큰 회사는 다 연락을 해봤어요. 근데 이건 태양벽난로에서 계신 분들이 정말 남들이 설치 못한다는 거를 본인들이 해보겠다고 하고 이렇게 도전 정신을 가지고 해주셔서 항상 감사하게 생각하고 태양벽난로가 나날이 무궁무궁 발전했으면 좋겠습니다. 어려운 문제도 응해주셔서 정말 감사의 말씀드리겠습니다. 감사합니다. 네, 감사합니다.